గెట్ అప్. ఏంటా ముద్దు నిద్ర? లెగ్గు ప్లీజ్. గెట్ అప్ యార్. ఏంటా మొద్దు నిద్ర? అసలే చాలా పనులు ఉన్నాయి. ఏం పనులు? ఈరోజు పండుగ, మన ఇంటికి గెస్ట్లు వస్తున్నారు. సో ప్లీజ్ గెట్ అప్. గెస్ట్లా? ఎవరు? మై అంకుల్ ఈస్ కమింగ్. హీ మైట్ బీ హియర్ ఎనీ టైమ్. ప్లీజ్ గెట్ రెడీ. ఎవరా అంకుల్? ఇవన్నీ ఎందుకు టెస్ట్ పెడుతూ నాకు ఎప్పుడు చూసినా? మై అంకుల్ శామ్ ఇస్ కమింగ్. వాట్? యూ కెన్ మెంట్లా? వానెందుకు పిలిచావు అసలు? వాట్ ఇస్ రాంగ్ విత్ హిమ్? ఆయన ఎందుకు పిలవకూడదు? వాట్ రాంగ్ విత్ హిమ్? చేశాడుగా లాస్ట్ టైం పెంట, మర్చిపోయావా? ఇప్పుడు అవన్నీ డిస్కస్ చేయడానికి నాకు టైం లేదు. ఆయన వస్తున్నారు. సో గెట్ అప్. అయితే నువ్వు వెళ్ళు, నేను అనుకుంటా. కమ్ ఆన్ కిరణ్, షో సమ్ రెస్పెక్ట్. లెగ్గు లెగ్గు సెల్లి. ఏంటి ఏమన్నా ఉన్నారే వాస్తు ఇక్కడ? ఎల్లు. ఏంటి వెళ్ళేది? ఓ అబ్బా, జోకర్లా ఉన్నాడు వాడు డ్రెస్. వెళ్ళు, నువ్వు వెళ్ళు. You're going. అరే అబ్బా రా. వసై మెంటల్ లాగకే. నమస్తే అంకుల్, ఎలా ఉన్నారు? నేను బాగా ఉన్నా. నువ్వు వచ్చావు కదా, ఇక మేము బాగున్నట్టు. ఇక్కడ వాస్తు మాసం సూపర్ ఉంది, మీ ఇంట్లో వాస్తు లేదు. ఏంటమ్మా ఇది? ఏమైంది అంకుల్? ఈ ఫిగర్ చూసావు? అదే వాస్తు కరెక్ట్ ఉంటే చక్కగా సుఖపడతావు. అదేనమ్మా, సుఖంగా ఉంటారని చెప్తున్నాను. ఆపరని సోది వినేటోడు ఉంటే ఎన్ని అరికథలని చెప్పి. ఇప్పుడు మరి ఏం చేయాలి అంకుల్? ఇక్కడ చూడు, ఇక్కడ ఎంత వాస్తు బాగుంది. ఉన్న చోట ఉంచితే బాగుంటుంది అనుకుంటున్నా. అన్ని మారుద్దామా? మొదలెట్టాడు. హాలిడే కదా, హ్యాపీగా ఉందాం అనుకున్నా. ఈరోజు తప్పట్లేదు చాకరీ. ఇది చాలా అంకుల్, ఇంకేమైనా సెట్ చేయాలా? ఓకే, ఇది చాలు, చాలా కరెక్ట్ ఫిట్ ఇది. ఏంటి? బాగా సెట్ అయిందని చెప్తున్నా. ఇప్పుడు కరెక్ట్గా ఉంది వాస్తు ప్రకారం. అంకుల్, నాకు చిన్న డౌట్. మీకు నిజంగా వచ్చా వాస్తు? నాకు రాదమ్మా. నేను చూడొచ్చా? దానికి ఏమొచ్చు? మాట్లాడేవా? బాగా ఆకలేస్తుందమ్మా. ఇంకా ఏం చేయలేదు అంకుల్, చెయ్యాలి. సరే పద, నేను చేస్తాను సాయం. సరే, నేను స్నానానికి వెళ్తున్నాను. ఇదిగో బాయ్, ఇట్రా. ఇంకా బట్టలు తీసుకునే. కొత్త బట్టలు బాయ్, తెలుసుకో పండగ కదా, తీసుకొచ్చాను. షాపింగ్ చేశాను. నువ్వు వేసుకునే జీన్స్ టీషర్ట్లు కావు, ట్రెడిషనల్ వేసుకా. ఇది జీన్స్ టీషర్టే కదా? అవునా? సర్లే, ఏదో ఒకటి వేసుకో. ఏమా నీ బట్టలు ఇదిగో. థ్యాంక్ యూ అంకుల్. పులిహార చేస్తున్నాను అంకుల్. పులిహోర నీ చేయటం వచ్చా? ఎందుకు రాదు అంకుల్? ఏమో, ఉడుకు తక్కువ ఎత్తలకేంటి, నేను చేస్తాను. నువ్వు వెళ్ళి నీళ్ళు, నువ్వు బట్టలు స్నానం చెప్పు. అమ్మా, అయ్యో ఏంది డల్ ఆ ఫేస్ లేంది? రెడీ అవ్వండి, ఇంక చేయాల్సింది చాలా ఉంది. ఎంజాయ్. ఇంకా ఉందా? ఇప్పుడే వస్తానే. వచ్చేసా. అప్పుడేనా? ఏంటి అంకుల్? పక్కనే పెట్టా. పొద్దున్న తాడని దేనికి ఇప్పుడే తీసుకొచ్చా. ఎంజాయ్ చేద్దాం. దా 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 రామ్మాయి, నువ్వు కూడా. ఏంటి అంకుల్? టపాకాయలు కాల్చడానికి టార్చర్ ఏంది నీక? ఇదిగా పట్టుక పట్టుక. స్విచ్ కూడా పెట్టు. అదే ఏం కాలేదా పెట్టేసరికి. అది కాల్చడానికి టైం పడుతుంది, నాపై కాల్ చేస్తావు. అది కాదు, నాకు కాల్చేట్టు ఉంది. అరే అంకుల్, అమ్మా లక్ష్మి ఒకటి కూడా కాల్చలేకపోతున్నాం. ఏ మనుషులు? ఏంటి నాకు ఇవన్నీ?
నాకు భయం వేస్తుంది. ఒకటి రెండు నా వల్ల కాదు. నువ్వే భయపడుతున్నావు, నాతో కనిపిస్తావు. ఏం ఇంకా దీనికే తీసుకో. ఏడ దొరికదండి ఈడే. అంకుల్ మీకు ఏమైనా పిచ్చా? మీకు వేస్తున్నాయి పటాకులు. మేబీ మీరు మా గెస్టే ఉండొచ్చు. అలాంటి పిచ్చి పిచ్చి పని చేయొచ్చా ఏమైతే? నాకు రెస్పెక్ట్ ఇవ్వట్లేదు. పా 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 పా. హ్యాపీయా? బాగానే ఎంజాయ్ చేస్తున్నావు కదా. ఏంటి నేను వాడు చేస్తూ నాతో ఎంజాయ్. పట్టలు చూడు ఎలా ఉన్నాయి, చౌకర్లాగా ఉన్నాయి. దివాళి రా బాయ్, ఎలా రా? వస్తున్నా. Happy Diwali. This Diwali, let's make it eco-friendly. No air pollution and no sound pollution. And all, please like this video, share this video, and comment this video. And don't forget to subscribe. Have a safe Diwali.